하와이의 샌드비치는 황금빛 모래와 투명한 파란 바다가 어우러져 마치 동화 속 풍경을 연상시킵니다. 각 해변마다 독특한 매력을 가지고 있어 서핑을 즐기는 사람들부터 조용한 휴식을 원하는 이들까지 모두 만족시킬 수 있습니다. 하와이는 눈부신 자연 경관, 따뜻한 기후, 그리고 세계에서 가장 아름다운 해변들로 유명합니다. 특히 하와이의 샌드비치는 방문객들에게 잊을 수 없는 경험을 선사하는 곳 중 하나입니다. 사진에 있는 수영 금지 표지판이 마치 해변의 보안관처럼 보이는군요. 이 엄숙한 경고는 바다의 경계를 넘지 말라고 말하고 있지만 모래 위의 파수꾼이 바다의 왕국에 발을 디디는 것을 막을 수 없나 봅니다. 바다는 그 빛나는 파도와 속삭이는 바람으로 마치 방문객들을 유혹하는 듯합니다. 사람들은 표지판을 보며 오늘은 어떤 모험을 해볼까? 라고 생각하며 바다의 부름을 거부할 수 없다는 듯 발걸음을 옮깁니다. 표지판에 No Swimming이라는 말은 바다의 파도 속에서 즐기고 있는 사람들에게는 Yes Swimming으로 들릴 것 같습니다. 바다는 그들에게 조심하라고 말하고 있는 것 같지만 그들의 귀에는 자유롭게 뛰어놀라고 들리는 것 같습니다. 하와이의 샌드비치에서는 자연의 웅장함이 여행자의 마음을 사로잡는 장면이 펼쳐집니다. 붉은 경고와 수영 금지라고 쓰인 표지판은 마치 모험을 부르는 신호인 양 사람들은 바다의 포옹을 거부할 수 없는 유혹에 빠져듭니다. 그들의 발걸음은 조심스럽지만 결의에 차 있습니다. 어린아이의 첫 걸음마처럼 바다는 그들의 존재를 확인하며 거품을 터뜨리는 파도로 화답합니다. 여기저기서 들리는 웃음소리와 즐거운 비명은 바다가 샌드비치에 뿌려놓은 이상한 마법처럼 파도를 타고 멀리까지 울려 퍼집니다. 거친 파도가 위험하다는 사실을 알리는 경고판이 곳곳에 세워져 있음에도 불구하고 어떤 이들은 그 경고를 아랑곳하지도 않고 파도를 향해 달려듭니다. 이들은 바로 거침없는 파도 사랑꾼들입니다. 이들의 모험은 거의 유쾌한 광경을 연출합니다. 일단 물가에 도착하면 경고판이 마치 무대 뒤의 조연처럼 느껴질 정도입니다. 경고판에 큼직한 글씨로 거친 파도 위험이라고 적혀있지만 이를 읽는 이들의 얼굴에는 오히려 도전의 불꽃이 타오릅니다. 아이들은 파도가 치는 것을 보며 행복해합니다. 남자와 여자들은 서로를 향해 물살을 튕기며 웃음을 주고받습니다. 모두가 파도의 리듬에 맞춰 자유롭게 몸을 움직이며 삶의 걱정들을 잠시 잊혀집니다. 샌드비치는 잠시나마 현실의 테두리를 벗어나 바다의 품속에서 자유를 만끽할 수 있는 피난처가 됩니다. 그러나 이 모든 환희 속에서도 바다의 강력한 힘 앞에서는 조심해야 한다는 것을 잊어서는 안 됩니다. 수영 금지 표지판은 거기에 세워진 것이 괜한 것이 아닙니다. 바다는 너그럽지만 때로는 무자비한 변덕을 보이기도 합니다. 그러므로 모험을 즐기되 항상 자연에 대한 존중과 안전한 물놀이가 우선되어야 합니다. 샌드비치에서의 하루는 이처럼 감정의 롤러코스터와도 같습니다. 경고 표지판 뒤로 보이는 파도의 무한한 매력에 이끌리면서도 우리는 자연의 힘과 존엄성에 대한 경외심을 가져야 합니다. 해변에 모인 사람들은 각자의 방식으로 바다와 교감합니다. 어떤 이는 조심스럽게 발을 담그며 파도에 몸을 맡기고 어떤 이는 더 깊은 곳으로 도전하며 자신의 한계를 시험합니다. 이들 모두에게 바다는 친구이자 스승이며 놀이터입니다. 하와이 해변과 같이 자연 환경이 강렬한 곳에서는 안전이 최우선이며 사건, 사고는 예방 가능한 경우가 많습니다. 해변을 방문할 때는
항상 주의를 기울이고 안전 지침을 준수하여 즐거운 추억만을 만들어 가야 합니다. 샌드비치와 샌드위치의 만남. 이 재미있는 역사적 배경을 바탕으로 샌드비치에서 샌드위치를 즐기는 것은 여러모로 상징적인 행위가 되었습니다. 맑은 하늘 아래 해변에서 느긋하게 샌드위치를 즐기는 모습은 휴식과 여유를 상징하며 바쁜 일상에서 벗어나 자연과 함께하는 소중한 시간을 나타냅니다. 푸드트럭에서 판매되는 다양한 먹거리는 지역마다 특색이 있고 그 중에서도 하와이는 특히나 독특하고 맛있는 음식으로 유명합니다. 하와이는 신선한 과일, 특히 파인애플과 같은 열대 과일이 풍부하여 이를 활용한 다양한 음식을 쉽게 찾아볼 수 있습니다. 또한 딸기와 초콜릿을 결합한 디저트는 달콤하고 풍부한 맛으로 많은 사람에게 사랑받고 있습니다. 하와이의 푸드트럭에서는 이러한 과일을 활용한 스무디, 프루트볼, 아이스크림, 타르트 등 다양한 디저트를 제공합니다. 또한 하와이의 대표적 길거리 음식으로는 포케, 로코, 모코, 칼루와 돼지고기, 쉬림프 플레이트 등이 있어 방문객들은 하와이 맛을 다양하게 경험할 수 있습니다. 하와이 섬 각지에는 이외에도 많은 볼거리와 체험할 수 있는 곳이 많으니 여행 계획을 세울 때 각 섬의 특성과 관심사에 맞춰 방문지를 선택하는 것이 좋습니다. 자연 탐험, 문화체험, 휴식, 스포츠 등 다양한 활동을 즐길 수 있는 하와이는 모든 종류의 여행자에게 매력적인 목적지입니다. 하와이의 푸드트럭 앞에서 바람은 부드럽게 불어오고 파도 소리가 멀리서부터 귀를 간질거립니다. 아쉬운 마음에 이 모든 순간을 기억하려 애씁니다. 파인애플과 딸기 초콜릿 달콤한 향이 공기 중에 떠돌며 입안 가득 행복을 전합니다. 하와이의 햇살 아래 당신은 먹었던 음식들이 단순한 식사가 아니라 여행의 이야기와 감정을 담고 있음을 깨닫습니다. 다음에 올 때는 꼭 수영복을 챙겨 올 거라 다짐합니다. 그리고 저 바닷속에 저도 아마도 함께 할 것 같네요. 그럼 다음 여행에 다시 만나요. 호라.